ได้นะ แก้ยังบ่ทันได้อยู่พี่น้องเอ้ย ภูมิแก้อยู่หยอกๆ อยู่ก็บ่ไปบ่มา นี่ล่ะ มีคนนั่นมาชวนไปเรียนไปลงทุนจั่งซี้ล่ะ ลงทุนไปเฮ็ดหม่องหั้นหม่องนี้ ค่าน้ำค่าไฟบ่ได้ยาก เสียอันนั้นอันนี้ เขาเจ้าชวนไปนั่น แล้วก็ไปชวนเอาสมาชิกหม่องหั้นหม่องนี้ ป้าเดือนบ่เฮ็ดเด้อ ป้าเดือนว่า บ่ไปชวนผู้ใดมาเข้าร่วมสมาชิกสมาเคิกดอก ว่าซั่นดอก บ่ไปนั่นดอก เอานั่นเอานี่ไปสิได้อันค่าตอบแทนหลายจั่งซั้นจั่งซี้ โอ้ย มาชวนป้าเดือน ป้าเดือนบ่เฮ็ดนำจักแนว เหี่ยบ่ตกยางบ่ออกดอก สิได้เงินเท่านั้นเท่านี้ ดีๆ สิได้เงินเท่านั้นเท่านี้ สิได้อันนั้นอันนี้หั้นนะ มาชวนป้าเดือนไป มาเฮ็ดให้ป้าเดือน แล้วก็ไปบอกป้าเดือนไปชวนผู้นั้นผู้นี้ โอ้ย ป้าเดือนบ่ไปชวนคนดอก วาสนาดีซื้อหวยมันก็ถืกเท่านั้นล่ะ บ่หาตั้งแต่ไปชวนผู้นั้นผู้นี้มาให้รวยดอก คันสิรวยบ่หาแต่ยาก บ่หาแต่ไปรวยบนหลังคาคนดอกพี่น้องเอ้ย รวยด้วยน้ำพักน้ำแรงเฮานี่ล่ะ เฮาหาได้เท่าใดก็กินเท่านั้น ป้าเดือนบ่ไปเกิดความโลภมากดอก กับที่ป้าเดือนเคยเล่นเว็บไซต์หลายเว็บแล้ว เล่นเว็บไซต์หลายเว็บแล้ว ป้าเดือนเล่นเว็บไซต์แต่ก่อนนี่ เล่นเว็บไซต์หาคู่ เล่นจนวิน เข้าไปเล่นซื่อๆดอก บ่ได้ว่าสิเล่นเอาผัวดอก เล่นเบิ่งซื่อ เห็นแต่อันนั้นเล่น พุ้นไปถืกจับอยู่ อั่น ส่งไปให้ข้อมูลให้ลูก ให้อันนั่นนั่น ลูกอันผิด หมู่ลูกเขาเป็นตำรวจเนาะ เขาว่าเล่นโลดแม่ เล่นโลด เล่นโลด เป็นหูเป็นตาให้เจ้าหน้าที่บ้านเมืองอันนั้น ก็เลยเล่นเล่นเนาะ พุ้นไปจับได้อยู่ภูเก็ตพุ้นพี่น้องเอ้ย ไปเล่นมาไปจับได้อยู่ภูเก็ตพุ้น หลอกลวงสิเอานั่นมาให้เฮา สิเอานี่มาให้เฮา อันนั้นอันนี้ โอ้ย สารพัดแต่สิหลอกพี่น้องเอ้ย หลอกให้เฮาไปอันนั้นอันนี้ สารพัด สิมาแต่งงาน สิเอาเงินมาให้ สิมามักเฮา โอ้ย ป้าเดือนเล่นมาตั้งแต่ปี 44 จนว่าป้าเดือนมาเล่นยูทูบ ป้าเดือนได้เซาเล่นแนวนั้น เล่นเบิดซุแนว ตั้งแต่สมัยโทรศัพท์บ่มี รูดปืดรูดปืดพุ้นน่ะ เล่นเบิด ส่งข้อมูลมาให้เฮา ส่งของจริงมาให้เฮา เว้าเรื่องเล่นเว็บไซต์หาคู่ อั่น ของจริงก็มี ของปลอมก็มี บ่อึดบ่อยาก กับอันอย่างหนึ่งอย่าไปหาเชื่อเขาเด้อ คันเขาสิมาฮักเฮามันบ่ยากดอก เขาบ่ให้เฮาเสียหยังจักแนว ผู้เขาสิมาเอาเฮาเป็นลูกเป็นผัว เป็นลูกเป็นเมีย อย่าไปหาเชื่อน้ำยาคนเด้อพี่น้องเอ้ย อย่าไปโลภมาก เขาว่าสิได้ อยากได้เงินเท่านั้น อยากได้เงินเท่านี้ มันบ่ได้ดอก เฮ็ดหาขายของงองๆแงกตามภาษาเฮานั่นล่ะ บ่ต้องไปชักชวนผู้ใดดอก เฮารวยก็รวยน้ำพักน้ำแรงเฮาดีกว่าสิไปรวยด้วยอันนั้นอันนี้ ชวนผู้นั้นดึงเข้ากลุ่ม ชวนผู้นี้ดึงเข้ากลุ่ม มาเซาโลด อย่าไปนั่น สิได้เท่านั้นเท่านี้ ป้าเดือนเห็นพ่อป้าเดือนตั้งแต่สมัยตะกี้ถืกหลอกไป 60,000 เดือนสิเว้าให้ฟังเด้อ นี่ล่ะ อันบ้านโคกกลางก็ถืกหลอกไปหลายเด้พี่น้อง โอ้ย พวกนี้วางอนาคตไว้ไกลลิบเลย แทบสินำบ่ได้ จักเขาจับได้บ่จับได้ จนพ่อป้าเดือนตายแล้ว ปีนั้นพ่อป้าเดือนขายอ้อยได้ 60,000 อันหลายคนขนาดเป็นครูยังโดนเขาหลอกเลยพี่น้อง สิเว้าสู่ฟัง 6 ล้านดวงใจ 3 ล้านดวงใจ บัดนี้อัน มาปูพื้นฐานเขามีหน้าม้าเด้ ผู้ลางคนเป็นหน้าม้าอยู่ แต่บ่รับเป็นหน้าม้าเด้ อันนี้ป้าเดือนเว้าจากอันนั้น พ่อป้าเดือนเคยถืกหลอกลวงเด้เนี่ย พ่อป้าเดือนบ่เว้าให้ป้าเดือนฟังจักเทื่อ แม่นผู้อื่นเว้าให้ป้าเดือนฟังจนอีพ่อตายซื่อๆ เท่าปานนี้ แม่นผู้อื่นนี่จั่งค่อย ก็เหลือแต่แม่ป้าเดือน แต่ปานนั้นยังมาถืกหลอกผู้เฒ่าเสยอยู่พี่น้องเอ้ย คนหลอกนี่มันบ่คิดว่า ซั่วเฮาสิได้เงินขายอ้อยมาได้ มันบ่คิดเด้พี่น้อง ให้ว่า หลอกไปลงทุน หลอกพ่อป้าเดือนไปลงทุน บัดนี้ก็ไปหลอกผู้นั้น ผู้นั้นก็ได้ลงทุนได้อีหลี เอาได้อีหลีก็เห็นกันได้ อู้ เห็นบ่นั่น เพิ่นสิหลอกจั่งใด ผู้นั้นเพิ่นเฮ็ดมาหลายปีแล้ว เพิ่นรวย เพิ่นมีรถ เพิ่นมีนั่นมีนี่ บัดนี้เอาไปเอามา หลายปีไปหลายปีมา ผลสุดท้ายเห็นบ่ ออกแดงออกแก่เลย เขาเอิ้นปอบแลกหน้ากิน คือเขาว่าล่ะ แม่นบ่ โบราณเฮาว่าเนาะ